హాయ్ అండి, ఇది మా ఐఐటి క్యాంపస్ బ్యూటీ. 4 రోజుల నుంచి వర్షం విపరీతంగా కురుస్తుంది. దానికి క్లైమేట్ అంతా కూల్ అయిపోయి మేఘాలు మా క్యాంపస్ని వెనకాలన్న హిల్స్ని టచ్ చేస్తుంటే బా, వాట్ ఏ బ్యూటీ! ఏం అందంగా ఉందో తెలుసా. ఎంత బాగుందో చూడండి మా క్యాంపస్. ఈరోజు మావాడు చియా పుడింగ్ సలాడ్. ఇంత చల్లదనంలో చియా పుడింగ్ ఎంజాయ్ చేస్తున్నాడు. అవునా? థ్యాంక్ యూ.